哎呀哎呀，各位聽眾歡迎人，轉來檳榔福建的節目。這个禮拜咧，我人真正歡喜，欲共人講，我人有啊老焦老焦，佮對來欲共我拍殼關係啊生日的物件啦。咱確定我共人講，這物事講生日的事。我欲請我人特別嘉賓老焦啊老朋友啊，無毛伯歡迎。感謝感謝。了閣有無毛伯的某本歡迎。無毛伯某名名啊？特別叫老狗老狗子，老狗老狗囝。老狗囝無子的，老狗囝爾。老狗囝，老狗囝歡迎。歡迎歡迎。欸，按按怎？嗯，OK OK，了閣有閣有另外一個老焦啊老子，I mean 老焦，微微娃娃對來未？一支掃的麥啊，一支敲的麥。無啊，微微娃娃袂對來過啦，死人老焦。閣走去，了閣我一個新的會特別嘉賓叫做豆卜啊，聽著我袂無講聽袂著你話你講我看。 Hello，Hello，哈，會會會，我聽特別你聲音麥真正亂，真正亂咧。特別你你 start 哈。 OK，我 try 調者。哈哈哈，你你調調者，參著空曉。我看。特別若啥物，若是你愛講，你可能會啦，你開冚開冚，可能會但但點點，那是你欲講話是你共開你麥。特別歡迎你豆卜。 Hello，Hello，歡迎。欸，我問你，你去，你是毋是頭一擺來參加檳榔福建錄音？啊，我第一道，捌你第一道。捌你，了你你頂道捌來，頂道有聽檳榔福建足久了？嗯，無夠一年啦。我我是講。我無到檳榔嘛，咱看啥物到別位，看 internet 啥物 forum 嘛是 podcast 咯。你佗佗囉？我捌你到新加坡。哦，新加坡，你少年檳榔啊，你去揣著檳榔福檳榔福建的 podcast 就是就你聽啦，你看啦，係啊，是是。欸，我袂記講攏會看著我，攏可以看著我袂 Ustream 閣有無？我我無用 Ustream 的。啊，別緊別緊。我哋擼我哋擼真正 clear。哦，OK，好，嗯，了閣有啊啊，為我可能對那是幾幾出聲啦嚇，但毋知走佗看。了，到你檳榔的時，你是佗佗落的呢？你豆卜？啊，我是佗 Bayan Lepas 邊。哦，北吉定位，共共搶的，共搶的。啊，差不多啦。我咧伊一个大 roundabout 彼邊啊。哦，大一箍寬的。啊，對對對，大一寬寬。一箍寬。一箍寬。攏會曉，攏知毋知一箍寬？攏會曉，攏會知，甚至毋捌聽過一箍寬。我，那麼你我是叫 roundabout 啦。啊啦，一箍寬啊，roundabout 是。OK，了了，OK，一箍寬，你一箍寬是佇，當然毋是一箍寬，上較是有人火車火本的啊。還是大了？這是檳榔地咧，伊款款有有有紅火車火。哦，是是了了，我再我閣再講啊啊啊！頂晝的時啊，我一個朋友講啊，我一個朋友伊講啊，伊你知你知攏捌聽過這句話，就是講講就是有人啊有人看鐳啊，看了看著鐳誠大吼呐，啊人講到話伊伊一鐳成甲一箍寬啊，毋是一鐳成甲咧牛車籃按呢大對無？我一個朋友咧就講，哇！你看伊一鐳成甲一箍寬啊大，把把把一箍寬啊大咧，就是佗拄彼邊。了了我，了你按怎揣著檳榔福建的？你就是去 chat room 還是揣 internet 是揣還是 Skype 揣啥物？啊，毋是 Skype 啊，你 iTunes。我我是我是用 Google 咯，一邊 Google 通 search 嘛，我就訂吼檳榔檳榔 forum 啦，咧伊伊就是講走出來檳榔福建啊，嘛看者哇袂歹啊，哦哦哦，先我 join 來看咯。嗯，了了你你平時較濟是較聽啥物話題？特別。我捌你 join actually，嗯，這個這個講幾個故事是袂歹啦。我我我聽一個，我直直我我有講。訂到等於看舊嘅 episode 啊，哇，真是好聽，了直直對對甲差頂差不多欲欲到第一那個第一線啊。你較濟是聽鬼嘅啦。啊，鬼會好聽咯。嗯，特別我先正是無講鬼，但差唔多我先正，無辦法。你啊，畢竟別打你個對來講，我參加講鬼嘅。會使。喂，我四人面對來袂得咧估。喂喂娃娃。你去跑果啤嘛？哎喲，跑果啤好規規個甘榜人啊，你這咧估。變來了。哦，OK，啊，所以我你想，你個遲鈍個，你個遲鈍個。阿咪你帶到我 Skype 咩？聲無遲鈍，是講我聽到對我家己聲，我感覺都真怪。你，I think 你聽到你你這個 interface 啊，input 到有兩個 input，你袂使到底 computer 伊彼个聲袂使開。不不不，computer 的聲無開，我是 from 我 earphone 聽到對我家己的聲。我我知你 interface 有 feed，你 interface 就入去就對你的你的，I mean 你聲到底你 computer 入去你 interface 咩？嚇，我的聲個了入去 interface 啊。我知，特別你到 computer 的聲無入去 interface 哦。對。你 computer 入去 interface 的聲就會冚起來啦。你你知唔知？我知，我聽到啊。我知，特別你你你的聲，你特別到底你 computer 出去你彼个耳仔的聲就，你當哪裡？你聽到你家己的聲是 from one 是 from 你 computer，one 是你家己的 interface 聽到的。computer 入去你 interface 聲是 from computer 的，我直頭 from computer，because 我的 U 我的是我的麥是 USB 麥來嘛。哦，別怪，別怪。嚇，所以我聽到喏，我我聽到我無我聽到都聽到對我家己的聲，我感覺就講無關係。我毋知個路啦，你 OK 啦。 OK 哈，你揣我啥物事？這雙虎對來未？雙虎無用。哦，四人面個講未？OK，不緊咱講，咱開始講啊，這個咱我會啊，準備等陣等陣，我都會放 sound effects 啊，too good，上好都會放 sound effects 等陣啊，等陣我吹一聲，各位聽眾，檳榔福建的聽眾，會記等了，欲共人報告這項物件。若是講你這个禮拜收聽咧，抑是你平常時無對我人，到底檳榔福建的話，啊，這个無對我啊，Twitter @JohnOng，啊無就是無對我 Facebook 的呢，你都毋知講，今年2000，毋是2011年，下禮拜三節，欲轉去檳榔的慶祝哦！係咪拍照？耶！啊，真係無人山人海拍照。有，真無。你我是感謝感謝感謝。就若是講，我對，就是講對檳榔就對檳榔，若是講你人有興趣啊，欲來參加呢，就 contact 我話。我個男人要伊。啊，天公，唔知。山有參詳咧，吼，咱出來一個一個 plan 咧，咱過來共大大家講。哦哦，哎，攏是是 sound effect 毋是小細聲。哦哦哦，等下，啥物 sound effect？哦，攏聽著這 OK OK，等下，啊。你怪啥物 sound effect 個？等下我聽。那，等下，等下咧。睇到？睇到個大聲未？Helicopter。 Helicopter。誒，聽到聽到。 OK。哎，誒，放飛機的。係飛準的聲啊！我微微放，微微話放屁。啊來，嗱來啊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 ，放屁來掠你馬達。誒，這無像啊馬達，馬來西亞馬達像無像啊？ Escort 啊，Escort 對來，哇！對，到底飛機掉啊，Escort 係紅頭兵，是紅頭兵，紅頭。Anyway 咧，若是講你人有興趣來講咧，就啊啊，來對我人愛得對 Twitter 咧，抑是對啊檳榔福建 .com 的網頁，啊無是對去 Facebook Facebook.com/檳榔福建。哦，對，我係你欲飛機單咋？飛機單是1500塊啦，真正貴，所以人特別只贊助我的，毋是攏免攏免地鐳的免驚，攏免地鐳來贊助我飛機單，但是講人去別來福建 .com 的網頁，為你去看伊廣告啊，訂廣告我地趁鐳啊，所以當人去共我訂者啦嚇。我去掃伊廣告者，了時嘛趁贊助我對咯對。欸，你我講天啊，我去看伊个咧，我誠久無去 check 我的咧廣告的鐳啊嘛。我去看一日的時，我去甲誠濟誠濟了最近啊，早啊個兩三三無，早個三四禮拜咧，看吼，該積壓了咯無鐳，所以哈支持支持者。然後會記交代我哈，逐大小開始時就會予我去講者，無來講吼。我逐擺就講了，就誠濟人去訂啊，就是講無來無講咧，就無人，所以感謝咱支持。無無鐳對啊嚇，我會趁對彼邊人無趁對咧。了是，了就是我就是我就是會講講有關係做生日啊，做老熱生日嚇啊！這個禮拜我就是你看咯，你特別每看咱阿咪講我係成，咱肯定記得阿伯阿伯阿伯了時過來接你去講，特別每看路人啊，平常時攏細漢到大漢那邊做生日來講，欸，按怎我看袂著攏係 conversation 呢？Where is 攏係 conversation？攏講話先 conversation 就喺度咯。就是講盧剛是 Skype。 Skype one。有啊，Skype 啊，so far 啊。我未看到喎。 Vincent 啊。哦，Vincent 冇佇咩？啊，無繼續來呢，伊講伊未聽到半項。喂，我未看到人講話。我走去倒落去，我係 chat。我看到攏係變嘅喎，我看到攏係。會使撳哦，我按怎我未？我就見老高見 Vincent 豆博我啊有啲女我我看到攏係，我係看到攏個了，特別我未看到攏係 chat 喎，我係看到啥個哦哦咧。啊，你係你冇說哦哦下邊啊嗬，你看伊只是愛 pop up 啊，有一個成個 chat 的 chat 的。愛講啊！喲，我未看到喎，無喎。Did you 用 Mac 第？Did you 用 Mac 第四的 Mac 誒？這這 Oh oh, what is that incoming call？誒，哦，is it 我麻煩我？我人會使教我母 hello on air。你啥物？會使教翁母娘娘講 hello on air。哦，會使等我 add 伊。Shit，how do I add 啊？等陣啊，等陣我會使 add 伊。本來翁母，how to add 啊？哦，OK here。Oh shit，試過再 call 啦。等陣啊，等我 add 伊。啊啊，翁母娘娘，OK。OK，先我看到攏會變嘅啦，特別，Hello，媽咪啊。喂，欸，我等你本來福建錄音喎，你等等於做我嚟特別嘉賓。買，冇後面買，當佢愛你現掉落掉啊！啊，這這這， Hello，翁母娘娘，你你真真真聲啊？這，這來，Hello，無毛病。 Hello，咱人頂日只是食高原 barbecue 的啊。是啊。你是咩？咱隔壁頂到大咱隔壁啊！啊！我我去你厝，佮你孫拍電視啊！哦，啊啊，哈哈哈！對對對，計幫我當啲落掉，本來福建講做生日，媽咪。哦，哇！做生日後，規規世界人知個了。啊啊！但是攏欲叫規世規邊人人共我慶祝做生日咯，就是。好。冇我，因為我每我我每當先是話翁母娘娘有來做特別嘉賓吼，我每啊每你看咩啊？頂當人切我細漢的時候，食狗毋是狗嬰，做生日的時候，逐擺有彼個殺紅雞卵的。啊啦。你知影？當當今當今 modern 啊人啊咧，閣有做生日閣有殺雞卵哦，紅雞卵哦。 modern 的人無啦，若是山頂市的人、甘榜的人有的。因為我愛無對，其實我愛甘榜的人。我會殺殺卵。我人家一粒了送你。有時就會掉死我，這粒卵。欸，high protein。啥物嘅？做 egg salad 咯。我使做啊，做南麵啊，normally 是食福建人做南麵啊，哦，做南麵。有大生日咩做南麵？那批啊。對對，欲大細節個做臨暝咩？囡仔啦，我做做臨暝。囡仔做 Maggi 麵啊！囡仔做 Maggi 麵。囡仔食雞咁樣嘛，食粿食雞。了了，OK，了，咱這你咪記得細漢的時候啊，做生日逐擺啊，咱有食，我會看著咱頂到食久，哦啊，這阿明嘛是有，無無毛病。我會記頂到咱個，我個厝到底咧啊林柏義林柏義的厝的位時做生日的時候，敢若伊規个甘榜的囡仔，敢若敢若過來。即係徛到佇咧桌頂位切雞位翕小影嘅嘛，我閣我閣有彼个小影有有這个咱啊這無毛白啊無毛白的的小弟啊，敢若閣佇彼邊有啊，就是敢若 cousin 敢若有，我有一條小影敢若是按呢。有嘛？閣逐逐兜都生日的，一大陣人囡仔個了。啊。就咁。按怎做啊？逐擺攏做做 party 是啥物？做啥物物件？做囡仔食物件了。囡仔食物件啥物呢？啊，菜園嚇，菜園菜園對，了閣有雞，雞卵就對嘅。嚇，看咧，你看到小影就有啦，你就知啦咯。嚇，我知，得嚇對，我我小影走倒落去啊。真有，我知，這是毋是阿姊有有放到佇這面冊位啊？Facebook 位。阿姊就是有放，我去我去揣。切切雞咁樣。啊。啊，閣佇。你知你你你叫阿爸爸爸爸毋知叫啊，這个啊啊啊王帝王帝爸爸王帝爸爸誒，你記人頂到做生日，爾人都用彼一種誒誒盤 plastic 的盤，伊成個開花開花，伊成有海英的呢爾。伊花花那是當樣哦。啊，毋知走倒落去一一一畫一水去。毋知後尾來坐爾。哈，伊開花開花那邊啊，伊邊啊是海英的呢嘛。 transparent 的花花。哈對，了咱個新正時間用的。 Sorry。哈，做咩？阿 Vincent 啊，無刷胡啊，佢你 add 伊啊，你無 add 著伊，你知哦？哦。所以聽無。刷胡啦。刷胡就問著伊。刷胡啊，當然刷胡政府刷胡真正啥物啊嘛？只成功啊嘛，做做大粒人。對啊。嗱我我啦重點。無啦，我實我講你，我講，我毋知對毋對，我就亂講。嗱，我等陣拍。你這 phone 你 phone。 Oh shit！特別我特別。我看到伊電話咯。因為死死人毋通毋通。唔係我都無看。我阿篤。阿篤有，特別這久無看著伊啊。伊伊 baby 大漢了哦。啊，大漢了咯。欸，我我我未 add 你，我未曉 add 你喎。伊伊有出到佇下底位，特別伊頂面無出。Someone now add 伊的時候，啊，哦，maybe 伊無 under 無上名哈。因為我伊無出喎。伊就佇我講話 chat 位哈，特別無佇我。是啦，咱我比較用，完全比較用。欸，特別咱講到講到啲生日啦，講到啲生日，咱講啊啊無學，攏攏較一定到慶慶祝生日是做咩呢？別人在細漢的時啊，你嘛有咧做 birthday party 呢？鐵到咩 game？做 game 咯，啊，彼个啊 music 的交易啊。哦，music 個重要的。是咯，咱第一重要是伊個啊，煮細漢的時，彼个煮這色的 icing，煮煮煮夠煮好了。哦，我不想咯，我都唔敢。哎。哦，驚食啊肥哦。咩？我講起做 game 我激死了咯。做咩做？做咩事呢？講。我細漢咧肥嘛，去多哩 musical chair，但到60走都不上。逐逐斗掉。但是我買去 birthday party 細細漢嘛，去到啦，該休息啊，乖乖對厝坐佇房間，住就唔掂咯。哦，你是你是因為因為特別人請知道請時，你應該大隻嚇，你個肥嚇應該較用請著嘛。比我驚，我毋敢啦，我驚人殺我嘛，我真正驚嘛，驚拔須，驚烏青。你頂到佢，我你是唔是講我人嘅 party，我人 party 人 violent 咩？是咯，party 咯，但是看你煮嘅時候，我一定我面啊出嚟，我面我咪去啊，我食手我唔輸嘅。哦。我阿婆啊，我阿阿我贏我嘛，就打無係我一嚿。哦，我唔知講，我唔知講，你家己邪驚。欸，對，嚇。 Statue dance 啊。係係咩嘅？Statue dance。 Statue dance。 Statue dance，伊放 music 啊，嗬，攏嘛跳舞，music 很停嘅，嗬，就震動會出咯。哦，我唔捌，我未記得，我知講，咁特別未記叫咩名。啊。然後個一個是變變伊伊個當伊個尾嘅咯，你看目睭哦。白 blindfold 啊，舉一個尾啊，suppose 變畫伊個當機個尾咯。哦。我就是嘛是慘人咯。欸，你邊攏攏叫 A E I O U，A E I O U。 Bengali love you 哦。 A E I O U 啊，特啊，你看特別等於厝呢世間佢特別無咩鐵頭都厝內面鐵頭安尼小物件啦。特別頭先講到啲極嚇，但我未講極啫，講就係 cream 嘅。頂頭時嚇，女人誒細漢嘅時，啊是點樣都當今啦，細漢講起，若是做生日時，攏較濟去搭嚟買極咧。極店啦！我知都係極店啦，無走去出這個砧板去買咩？白海喎，白海我唔知。白白海，你講話？別人知嘛？我嘛唔知。無別人，別人大白海人嘛知咯。咱聽講安尼濟。你講我媽伊 birthday 時，逐個是去咧 Maxim 嘅極店買咯，那邊有 ice cream 嘅。你是大伯呀？啊，我是大伯。啊。大伯是去 Maxim 啊？你 Max 頂到到 Maxim 咩咩頂到？我想細漢嘅時候。啊，細漢嘅時咧。我是哦，sorry，Mac，我無啦，我是講我嘅媽 birthday 嘅時候，真是個食伊個極買個那邊 ice cream 嘅。哦，你媽係你媽係這個啊誒這個 standard 嘅管的咯。我來一年一道嘛，咪真。哎呀，是我還成日我還成日本是一年一道喎，滷嘅呢。你人哦，有兩道嘅哦，四年一道嘅。哦，對，我係大條咯。對對。我一大條咧。啊，這我別。中意嚇。伊 ice cream 是夠好食啦，伊對面閣有咧，伊個啥物啊，啥物 fruit 啥物冇有嘅啊，啥物黃梨啊，orange 啥物冇好。只伊放生啊，可以食一個食 ice cream 啊咯。係係咪嘅啦？個字？ Maxim 我記伊果子都對面只濟只。哦，啊，只水嘅嚇。啊，攏只水嘅。是講較少年嘅啦，我人我愛點聲是 tip top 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 嘅啊。哈，對，tip top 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 落啲骨喂。啊，對講咧。哈。對，媽咪啊，你記記定到，人人我人成日你較濟去到嚟買雞哦。是啊。無啦，咱個一間咧記哦。特啲我邊華邊。哦。兩間我邊華邊，我咧 what the fuck 嘅。 Eden Eden。哈，Eden。你個另外 Eden 啊。哈。啲多。無得個一間咧，Snow Hill，Snow Hill。啊。啊，Snow Hill。 Snow Hill 無開啊咯。 Snow Hill 是 marriage。 Snow Hill 無開啊。哦。特別我記咱去 Eden 上上上去 Eden 嚟買雞嘅咯，伊有一本啥鋪啊，然後就間間無相無相嘅雞嘅，誒，這個。嗯。了。 Eden 不往哪去？伊嗰邊個有 Eden 啊？就講那邊 Gottlieb Road 那邊。我咧叫人咧。我邊他們名嘅。哦，無相人啊。無相人啊，無相人啊。特別伊伊頓個有啦，伊頓又無開雞店啊，嚇，伊頓敢若開 restaurant 爾嚇。對。哦。所以了了，嗯，頭晚講起 cake 嚇，我是欲講嘅啥物？我是欲講啊，頭晚老個字你講 cake 嚇，就係 cream 啊，我每時就是個食你知哦。我每當切 cake 嘅時啦，第一 common 第一普通係一種嘅 design 嚇，是毋是？伊 cake 有成個有一縷花，有 rose 呢，你有葉葉，然後你嘛有隻，嗯，所以我就見食伊花你知哦，我就見食伊花，你花就係 cream。有啲你 cream 是嗰種 cream 嘅是啊，餅嘅，餅嘅花。哈，對，我是個食 cream 我毋是個食餅嘅花。啊，微微話你講咩的嘛？佢哋 cream 嘅是 butter cream 嚟嘛，所以我唔食無是個食，because 我感覺到講食了成個上一辣。哦，我就是個食，你上一辣，所以我就是個食。就是哦，我真驚食，你食一成個食 butter 可能嘛，喲，我比較好，比較適合食。我對起是啊，欸，當然我有可能結喎嚇。有啦，有個有嘅極點吹掉咯。極點，啊那無去砧板啊？我未，我未，我未，咧，我未吹咧。我當我實對去做生日3個月嚇，我對去做生日時。啊！我買幾粒 cake 是 rose，幾粒 cake rose 個了。我人共你安排啊。欸，特別袂使我食一鐳的啊嚇，無阮食到老屎可能。欸，買幾粒 cake，按呢一人三個紅雞卵。嚇，媽咪媽咪講咩？紅母娘娘是個是個食咩？辣個了呀？辣個了，幾粒辣個了。按怎啊？食個話個了辣咯。一項辣 different different 的辣。淋伊激，淋伊滿辣啊！哎，你別自家做咧，叫咧 Boston 特別，先31嚟做。哦，Baskin Robbins 31，哦，ice cream cake 啊，ice cream cake 啊，嗯，辣個咧，我是你自人。伊係咪？伊裡面伊個口係咪？那伊個裡面 ice cream cake 咧個口係 nuts 㗎啦嘛？啊。哦。 ice cream 裡面就係 nut 嚟喎。哦，ice cream 有 nut。哦，是唔是 Rocky Road 嚟？好食哦，特別梗係貴咧。哦呀，你買啊嘛？然後。啊，不要緊張，我人琴日去去拍廣告的，趁個錢鐳嘛是。啊，對對，琴日去廣告啊，變咗福建 .com 嘅網頁，若是攏去聽，是去變咗福建 .com 嘅網頁，就看到廣告咧就掃者，掃者咧我就趁啊淡薄鐳。我揣無廣告。係咪？你未看到廣告嘅咩？我揣無廣告，誒誒，得一個廣告，愛 click 我揣無喎。哦，你是去變咗福建 .com 嘅網頁是一個一個新的頭頭這幾個 show 是伊咪是一定有出這廣告 strip 嘅無咩？Google 嘅。哦，所以係啊，75% off。對。 OK OK，我 click 我 click。哦，廣告是啥物啦？無你食你是極點嘛？你食。啊，好所人若是啊啊，一人欲支持咧嚇，去定定者，了了個有攏個啊啊，微微我媽你來極點到底北海極點是按怎呢？佗一間出名？嗯，無咪清楚哦。Hello。嚇，無咪清楚。啊。你你頂到細漢嘅時咧？頂到細漢嘅 cake 呢？頂到細漢嘅 cake 啊！哦，有一間是叫 Mayflower 嘅。哦，Mayflower 上捌聽過本啊。到北海咯，了佢是老字號啦，會使你講。哦，老老食牌啦。到馬路 still 有，哈哈哈。哦，出名啦。了 because 我住的地方呢，吼是無啥物路地店的，干焦伊一間爾的。所以伊是，that time 是伊生意誠好的。哦，啊對，伊是較濟較濟 cake 店是賣落地的哈。啊。我諗 try at 這 Vincent 阿敏上好看。你的 Skype 我不要用個新的 Skype，我實袂曉去。我是這 Skype 是 5.0。應該攏係你的角色就喺你黑黑的位吼，伊真係一 icon 有 pop up 的。哦，maybe 等我 try 下睇。哦哦，哦哦。我冇，對我 click 嘅時呢，係喺頂面呢第一，哎喲，未喎。你看到阮講話位個了嗬，above 伊路 just 留伊多邊。我未看到攏講話位喎，我未看到攏講話位就得咯喎。哦，maybe 等陣我特別拖伊，哦，啊，哎呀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 ，哎對，伊砸掉，哦，哎特別按怎？呀你按怎啊？但我看到攏呀，我看到攏係 chat 呀。I can see 你 OK，你看到咧，這咧我被按怎 add，這個阿珊瑚伊 already 我伊到底伊這 chat 的頂面遐，我就看到伊名了。特別伊是到底會底，伊無是到底，伊毋是到底彼個咱講話的 area 有喎。按怎個 add 伊？然後你你從咱講話位彼邊嗬，你你實你個時就去 right at the border 彼邊哦哦位嗬，你留掉一個。你看隻隻 icon pop up 無？啊哈？無喎，你係 hover 伊個時陣呐？特別我看到一個 add 的，伊一個 add 人的彼個，伊一個 add 人的。應該攞來訂下你咯。特別我先啊對啦，我知，特別先至到底彼個南邊咧曉，伊到底伊到底這邊南邊咧伊無出了。當我 call 伊 directly 嚇，攏等下。哦哦哦哦哦，I see I see，我想 call 你是變做成個 directly，伊 direct call。啊，我看到你 call 伊啦。哈哈哈，對，一間 call call 會哦。欸，我問一下，我我麥會太亂咯。未，伊尖尖聲特別特別好啊，好過淡仔真正濟啊。哦，按呢款啊，OK OK。啊啊，你了了啊，這個。你呢？你呢？大伯大伯，你講話你頂得北海會出名，啊，唔是北，你唔是大北海，你特地這啊，伊個款而已。如果細細漢就是啦，而且我細漢我搬，我點點搬出啦。哦。特別講到生日就是細漢就是講，較濟樣的 parents 吼，較就是講，哎呀，做到麥當勞咯，較閒啦。哦，特別是食細漢啦，特別是食細漢呢。啊，食細漢咯，較早是。我看無無個印印無個西歐爾咯。印尼結做到麥當勞。麥當勞是到底你得一間麥當勞？啊，麥當勞邊 Green Lane 有一間咯。哦。無啊，我我個古頂到是到彼個你知 Merlin 的 hotel 對面，有一個 KFC。哈哈，對對對。啊，我我我我是講伊記細漢的時候，逐逐個去彼邊食啦吼，伊的邊仔有一個 playground 的嘛。啊，對對對，有有咧出足板係咪？啊，足足板啊，細漢時陣自家去咯。嗯嗯嗯。欸，我按我我 add Vincent 咧，佢無 accept 呀。我毋是 add 我毋是 add 這個珊瑚啊，伊個無 accept 嘅。 Because 伊無用掉。哦，四兩邊 OK。了，你係你講你去 Merlin Hotel 嘅，你咪是你我阿咪阿咪 Merlin Hotel。冇啦冇啦。嚇！了了啊，珊瑚，唔是珊瑚，啊大伯。你買極咧，先啊！你生日細漢，你生生日，你會記去去佗一間啊極店會買啊？哎呀死啊！我我了未記啊！那細漢時應該是是未啊，冇得食嚟啊，係啦嚇。是講是成日都講嘅咯，伊成日食普通咯，結啦一隻 cream 嘅啊。嚇！我真見食喎。真 normal。你啷知啷知做咩事？係一種嘅 cream 啊，到底馬來西亞真出名。因為伊用彼個 kelapa sawit 做的就伊 cream。啊，按呢講。 kelapa sawit 是叫做咩啊？ kelapa 是。 palm oil。咩油啊？ palm palm oil 啦，palm oil 福建話叫咩？ palm 油，palm 油。 palm palm 油，palm 油，S O 啊，palm 油，搞 tax。棕油啊，我依叫做棕油，唔知福建話叫咩？你你係啦，伊用彼個做的就，但所以咱馬馬來西亞咪就係辦機咯，你咱有彼個有咱有有有摘彼個棕油嘛？特別會芳哦，係，應該用 butter 會較芳的。係啦，butter 就是較芳。嚇，特別用是係彼個加 flavor 咯，butter flavor。嗯，了了攏當今呢，當今的極店呢出名未？ Maxim 咯，Mac 嘟冇叫做贊助啊，人 Maxim 靠啊。 Mac 嘟 Mac 嘟 Secret 嘟咯。嚇咩咩？ Secret 嘟咯，當啲咩？你有名？哦，Secret 嘟。Secret Red 嘟 Red 嘟 B。啊，recipe recipe 哦，recipe 啊。 Secret Red 嘟 B。 recipe 啊，哇，都好了。 Secret Red 嘟 B。誒，我冇食過咧，Secret Red 嘟 B。誒，爸爸爸爸，頂你頂到我去 Pesta 是捌食過一道 Pesta。 Secret 嘟 Secret 嘟。Secret Red 嘟誒， B。有嘛？伊結好了咯。按怎會結？伊個咩？結好了。哦，伊毋是只一間啊，可能，就是定就是迄個 supermarket，他們談買。啊，無啦，因為你未佇家己 outlet 呀。哦，伊無家己店，我毋是頂到我時時捌看到到底彼個啊，上個伊是到底到了啊，特別無啦，是上個 mall 嚟啦，上個彼個我記我記得到那 Pulau Tikus 那邊咪 One Stop 那邊樓卡就是有啊。 Pulau Tikus Belisa Road 喏。哦，Belisa Road 是毋是到底我 church 邊啊？嘅？對對對對啊，對對。啊啊啊！你啊，誒，阿威威娃娃，啊，來講。 So，我欲啊歡呼咱各位聽眾啊，我這個3月會對檳城啦嚇，3月19號就對檳城，然後咱是十八十19號飛啦，就佇美國，然後是21號就轉到檳城啊。你人免來飛機場會接我。然後你人免，你人免舉 camera 來翕相影，然後你人免舉花來送我。你話話你唔是講係舉999鐳玫瑰花送你咩？啊，我直是講。欸，你買啦，你看成個小花，成成個花車呢，小濟花，咱買板凳。無啦，我叫無毛白，我叫無毛白嘅，一包的叉燒肉飯到飛機。喲，欸，特別免免免，我早起9點幾就到啊，早起九點幾就到，咱一頭，咱免免買予我，咱就一頭去食。好食。哇，好食好。嗯，那個才是拜六，才是拜六來。係咪嘅？哦，我問老舊囝看伊個 lift 去檳城揣你咯，等你啲飛機場出去食 breakfast。特別你你咩？咩拜六攏有 lift 有工嘅咩？伊啊，伊做工 24/7 呢。哦，但咩咩咩，我咩都免到啲來嘅，我到檳城個過一過一日本，之後到甲4月5號去，所以咱你免到啲來。幾日你咪啲咯？係啦，是不2禮拜較驚，好喏？2禮拜較驚。2禮拜較濟啦。無，咱裝廣告去訂者。你訂地大了。伊特別問第十地刀，伊樣在講你地步。特別，咱咱是欲逐逐禮拜去聽還是訂者哈？那是你記得網頁者就訂者，嗯，記得網頁就訂。了啊啊啊！微微慢慢按怎慶祝咧？我生日。知喎，你想愛按怎咧嚇？我是愛較啊！欸，啥頂日啊？這個啊無莫白頂日，你毋是講講毋知佗一位咖啡店有賣咧燒肉啊？咩鴨飯的燒肉飯的，啥物件？叉燒飯，叉燒飯。哈，叉燒飯，聽到到特別咧，但你叉燒飯是下晡爾咧，我會記是下晡爾。哦，無暗暝。伊暗暝就是無啊。暗暝是頭去食 Julia Street 的咖喱麵啦。 Julia Street 咖喱麵。我嘛？我毋知會多濟人啦，較濟我看本來是講叫做一陣才濟人，normally 本是個十幾二十人，還是講濟人來講十幾二十人算濟啊。所以我毋知攏幾時候，我啊我我和啊啊這個就是頭頭咁配。咁配講欲欲都做 something 嘛，特別咁配到今日無佇，所以咱家己講啦。Anyway，咱若是聽著啊，這個是當然是2月了嘛，所以咱是聽著啊，無當然嘛1月幾1月尾，若是聽著這個節目咧時候，啊，閣有閣有2個月共轉個嘛。今仔日是幾號啊？等我再看。今仔日是20，無錄音的是阿明這個啊，哦，看頭出來啊，哈。看頭破了。啊，做生日是24號，今日24號。1月24號，哈哈。了了了，所以看看人會做啥物老作來講，凊彩我是自家按怎款會使啦，欲想欲去卡拉 OK 咯，你知我的啦，家己。會使哦。會使這邊，敢若人嘛會使去。伊特別尿尿去哦。哈？紅布尿尿啊？啊。會使啊，紅布尿尿愛去哦，卡拉 OK，媽咪。買啦，攏去啊。伊就是我老咗咯，攏笑死啊，老去。幾時幾時我會去？啊，幾時去？我生日是啊，不啷我講下啫，我生日是3月31號啦，是拜四來，特別拜四人較濟無閒嘛，所以咱講啊無拜，愛得拜六是幾時個做咯？我頂日有問看，到底網頁會有問看。拜拜個名還是拜六暝會使啦，我就住暑假咯。拜六暝我唔知濟人啊，四還是是4月。1號啊！攏去網頁位吼啊，這個面冊位organize 看啦看幾時。會使。拜六是4月2號啦，那4月1號是 April Fool's Day 是拜五咯，可能拜五欲做還是拜六欲做啦。但我是你看咯，一食物件咧，我是驚食咧啥較較 local 物件咯，免講啥，欲去食啥，上個微微娃娃驚食一陣看下面一隻勁嘅，微微娃娃。嚇來你講講下面，sorry，我佇食頂條，無注意聽。超級對，我冇啲，這個唔敢講。你是？話你帶去北海食烏飯加加白來啦，好料的，較你在清北的。阿 John 你無食白來，毋是咩？哦。伊攏愛去食彼个 steamboat 嘛，北海彼邊一个阿波羅的對面，講就出名的。湖北啊，我捌食過啊。 steamboat 伊是用彼个啊，啊，人煮講咧，啊，頂多是食湖北，哈，你講啊，這個啊，伊是伊个 steamboat 是講係你炸鍋的啊，然後伊 steamboat 內面係炸鍋，伊是用火炭火啦。啊，火炭火的，對對對。其實，其實我是我誠少去啦，因為我無佇檳城嘛。啊。比我對伊時就是去彼邊食咯，北海彼邊。我其實是阿波羅的對面啦，生理袂歹。啊啊啊！咱去啊，這個檳城福建 .com 的網頁，無就是去 Facebook 嘅，檳城啊 Facebook.com/檳城福建位，然後去彼邊講話來去 suggest 看欲做啥物物件，攏講來 Google 嘛，咱使慢慢安排，有。會使會使。了。攏閣有啊，頂到細漢生生日的時候，最最有捌做逐逐年做生日的，這只興這是個做生日的人，攏覺得有自家興做生日咯。可以做生日啊！喂，講逐逐年嘛，逐年生日。我無啦，我無。 Primary school 了。細漢時就當你們做的。了了，你結果伊伊結伊伊。一歲是個一隻一的二歲、兩歲是個啥一字呢啊？欸，一殺紅雞卵啊，就是有人生日。哈對。無做。殺紅雞卵就是有人生日。我頂日吼，我頂日本是，我就是較食咧咧啊殺，欸，等我講著殺雞卵吼，媽咪你記你講教人按怎殺雞卵，用彼个 rice cooker。 Tissue paper 咯。啊，講啦，解釋予人聽下按怎用。欸，internet 有，我 internet 看嘛。哈，你是蝦米？係 tissue paper 到底？我就揀兩三隻嘛，係淡咯。哈。浸水係了，厝到啲咧 rice cooker 的。哈。所以咧對係啲面，了冚蓋，冚蓋才煮飯咧熱，rice cooker rice cook 咧啊。啊，了等一跳起來時，伊淡物爾爾就。食咯。你伊伊伊這伊你特別 tissue paper 特別係隻淡啦，因為特別大係。啊，了若卵咧，共踢踢佇頂面會使啊。哦，踢你你欲踢多濟？哈？特別一一 N 啊，是使兩三 N 碗卵。無上一 N 啊。N，哦，一 N 卵。無啦，是欲殺欲殺做生日嗎？無啦，人這是人平時愛愛趕緊愛用佢。一平時去改嘛。哦，你叫我教你按怎？我教你按怎殺卵，你成日下只嚇。你講水，滾那時冚起來冚開。啊，所以講你欲殺十十粒卵嘅時，啊就一粒卵曉，你愛內面曉，就下下卵入去，那是倒水入去，倒冷水啦，咱咱水將水倒入去，了是現開火咯，了還是你就就是講你你你的卵猶未啊水猶未滾就先下卵先咋，啊你下水就佇咧火位啊，予伊滾咧，伊伊水一滾者吼，你就等一暝仔個我 normally 是等個我 1 minute boil 一下，了冚火。冚火去嗰時，予伊浸掉伊熱水，伊浸啊個差不多10個分鐘、20分鐘，誒，伊卵就熟啊，熟啊。啊是你伊卵仁內面都袂呢焦咧，伊個伊卵白袂呢焦，本咧伊邊仔袂嗰啲青青的殼哈呐。伊卵仁誠媠，黃黃紅紅。係啊，rice cooker 做嘛是袂呢焦，伊仁係媠呢。係啦係啦。啊，仲冇啊，仲冇 try 啊？try 未？rice cooker 又毋捌，我毋捌 try rice cooker 喎。我很看得呢，我很是徛起來 try。哇！成功哦！成功啦！無成功咪使教亂。我家己 test 過耶。就我教咗一人啦。你看我嘛，我嘛真正我真厲害咋？佢到底 internet 學物件。因因看了咪，我有影我無必入去嘛。有影我我我看到翁母娘娘用 iPad 的，你攏捌看一個人啊？啊！用 iPad iPad restaurant 用 iPad，而家用 iPad 真好了。係啊，翁母娘娘就係時啊，舉 iPad 咪會頭咯。我 neighbor friend 呀，neighbor friend 講哦，my mother 個 Facebook，you know。neighbor 講 my grandmother 個 Facebook。好了咧，講 my grandmother also。唔止 Facebook 個個 iPad 個啊，厲害厲害。了啊，當自己欲報稱我未生日物件。當有興趣欲來傾偈，咁去啊，penanghokkien.com/facebook，還是 facebook.com/penanghokkien 本會去到 Facebook 嘅位。了啊，無就是對話，到佇 Twitter 位啦。若是講攏未對，because 我 trip 欲到啊嘛，所以我就這物件 announcement 講我幾時到檳城啊，啥物物件起起確確嘅了，到佇 Twitter 位講，若是攏有用 Twitter 嘅人咧，會使去 twitter.com/John Ong。啊啊！到佇對話，到佇 Twitter 位，然後我還沒 update 咧，像我頂日欲飛機單啊，無報告共人講，我當欲飛機單了，了啊，攏是來共我慶祝生日咯，3月31號是我生日，特別，咱做生日時，咱是做到佇個 weekend 的彼個啊拜六的時，咱來做生日，特別毋知啦，我未看，啥物件？四號幾月對四月？4月5號，我買四月四四月嚇咪上碗。上碗做，你欲5號對，你3號做嘛？一齊講。無無二號二號，1號還是二號啦？對。1號還是二號做生日？嗯。嗯。號做早早較早做。 Because 我是拜三頓嘛，無拜拜二頓。那無閒。啊，那 weekend 啊，weekend weekend 到，特別你使較早一位，若是講你欲較早一 weekend，那個無咪上晚我生日，你知？嗯。較早一 weekend 個上遠。無咪教我生日過，還是十，嗰啲是十幾號來？啊，26號，26號，我生日31號嘛，所以個袂夠。看看啦，你使去拍確個啦，個個個個那個個兩個節個嘛，佢使人去白講話，佢比較諗做，別人學嘅會，啊，怎做老抓我生日，到底對去慶祝生日。欸，你知我我知毋知我今年幾歲啊？生日是？18歲。嚇對。今年18歲啊！欸，人家無聲去你啊，無木白，人家細聲去。我毋知啊，你聽著。啊，等下，等下，大聲。 OK。啊。啊，欸，John 啊，啊，你生日你愛做的就嘢，你是做佇厝噶、hotel 噶、ballroom 噶。 ballroom。 hotel ballroom。會啊嘛，我愛做到佇住 hotel 和 ballroom 會。即舊年啊，謝啦，我嘛，我共你 book 啊。嚇，唔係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 ，我無鐳去。帶到個俾。欸，對對，我，欸，唔係啦，唔係小啦，hotel 小咩？無啦，I mean 講，你理想中啊。理想中咧是會住 hotel 咯，搭大咯。但係你卡拉 OK 咁房間啊，我夠超啫喲。等我，等陣等陣，我咪問你看，老高子老高子，你應該知嘛？你做哪行嘅？老高囝，老高子是做咩行？老高囝，老高囝，老高子不老高囝是做咩行嘅？老高囝是做這個酒店嘅哈。哦，是啊。嗯。你看你按怎你按怎你？做輪班做輪班少哦。輪班啊？輪班唔是貴咧，我買貴嘅你知哦。今仔我去揣我工頭先看。特別無特別去嗰邊做嘅時候，可能人個十二個人來，你看咪食小食袂使，莫小到位。人來我知道開嘅人。係咪嘅？係咪嘅？還是有那講啦，有呢12個人啦，我 last minute 一做係變60個人我都會。喲，買咗歹勢哦！你去聽叫學到十個來啊？你人們知你咋？老高囝一個朋友 today 啊，共 contact 佇日本的啊。伊一聽到你 happy 呢，因為伊佇日本都對了你啊。哦，是日本未來嘛？我毋知，咱咱我咱未看咯，咱欲做做大。是多多一人。老高囝是無毛白波啦。哦，老高囝是無毛白啊。我攞刀嘅咯。係啦。無毛白是無毛白是咩？無毛白是無毛白啦。誒，老高囝呢？老高囝是無毛白的波。阿無老阿無無毛白是微微我嘛？哦，OK OK OK。嗯，明白個未？我毋知咯，攏講看，攏講看咯，攏去 discuss 看看。莫做莫莫做傷麻煩的啦，莫做傷濟啊，頭殼疼啦，可能。咱清清彩彩會啊，知無？I think 啦，除非咱有人 organize 就是我就去 organize 就買本多頭殼疼。你攏有興趣食做 barbecue 哦？barbecue 款 barbecue 啊？海邊款啊，啊買買物件去邊，啊夾攞去咯，那邊都補咯。啊，厝邊本咯。特別毋是講，我毋知攏是做濟人啦，係咯。毋知咯，阮頂特別確確就濟人，阮頂工課 organize 變咧福建的，就是按呢款的，你無特著講較多人會來啊。有時咱我結果毋知 organize 濟，有時可能閣無人來，有時 organize 少，有時閣傷濟人，然後呢，較無共款。咱先下的 event 去面前位吼，咱看幾個人會來了，了咱閣看按呢濟人還是按呢少人，就位較啱咯。啊，會使本會使本著。你咱若是啊無，咱若是 discuss 看，咱揣一日子先咯。我媽媽你共我鬥揣看，啥物日子好？生日嘛，你生日係一日啦。生日係一日拜四來喎。哦。啊，我只是講，莫做晚，做早。哦，做早的，莫做晚啊。我無辦當啦，不要緊啊。都愛做早，做晚就貴了嘛，做早 at least 啊，袂貴噶嘛。個老人是講做早莫做晚。特別不要緊，because 我我我生日我我有辦當的喎，我有辦當的。你辦當都袂使來啊？我是做早無做晚的。哦，你的生日啦，我的生日別緊啊。朋友啊，共我慶慶慶祝啊，慶祝啊！啊，我生日來講，我特別是做早，我無做。我無想你來八卦別緊。我我講嘛，那無嘛，有當時成日講啊，拜四、拜五，你講了了人未來嘛。哦，了特別做較早一禮拜做啊？提前咯嚇，就成個禮拜。較早未使啦，看攏欲攏攏看，特別較早我毋知上早26號拜六。若是提提早做來講，就是拜六來喎。阿面26拜六。 family 咯。係咪嘅？正節你講咩？我講係你做啊，你你做較早一禮拜哦。啊。了你正節嘛，趁 celebrate 個你 family 咯。啊對，我就是拍算，我就是講拍算講正節時共我的厝內人慶祝啦。了若是到了是拜六的是 weekend 是共共我邊咧福建的聽眾慶祝咯。我是感覺著啦，我是感覺著我無辦當，所以我是感覺著講二。若是2號來講較晚我生日嘛，我生日過2日啊，就是2號就是拜六啊嘛，你較晚咯，較較有氣氛咯。你若是講26號來講上早啦喎，幾日節啊？幾日1日、2日、3日、4日、5日喎，都清楚。我是感覺較晚較俗啦。你我成時佢嘅細個人講，我生日是趁你 present。起巴多。有時啊，你看到 I think 啊，二十啊2號較好啦，4月2號。然後是咱講4月2號拜六啦，若是講這濟人會會來來講，咱嘛是看看就準備來咯。啊是四月二號是。好啦，就按呢，四月二號，暫時講四月二號啦，看彼物件啊，有有有人興趣，你攏家去 Facebook 有意思，啊是去邊學見到講咪講話欲按怎做啦嚇。特別我真正歡喜咯，趁佮人慶祝我生日。我諗嘛是歡喜。啊，個一字。係啦，你我覺得很拄啊，這個啊啊老狗囝。是咯，啊無大擺老狗，無老狗囝是阿明嘅某啊。紅波了了。啥個都冇聽過老狗囝，出一個老狗囝無啦？是咯是咯，你攏講邊物件包搶我生日，阿豆包有咩物件講生日物件？欸，生日等你講趁 present，生日攏是個趁鐳嘅 cash 紅包咧，還是是個 present？ present。是個 present 啊！你老個老個囝，老個囝你趁著第俗第歡喜，都好趁第第，除了除了啊，這個老啊無無毛白送你物件。伊決定到每日無毛白，第暑假 present，這個 Christmas 是那個啊，這個老狗囝個弟，你個毋敢講別項別人物件。啊，是咯，一個搞喂。你呢？你呢？我問對問對對你，老狗囝生日趁著第第俗的的 present 啥物？捉住，真唔對了，所以伊使講。生日趁著第俗的 present 就是啲老狗啊，是我當今買㗎，食百幾隻多厝啊。買咩？老買老狗話咯。哦，你是唔是你這是個你這是個過來買老狗的袋啊？我一直本底是幾好啊，因為伊看到伊老狗的面吼，狗的面白怪人嘛。哦。掉我就俾我啊。我成個裏邊的啦。我講裏邊就老狗，你就歡喜咯。是咯，你計。老狗，當了當佢你只濟老狗老狗的十袋下。啊，幾隻？喲，你是唔是得得？生生日都趁隻老狗的啊？無頭頭生日頭頭頭一生日是趁著八隻。哦。我慢慢啊，都生日一直趁，一直趁，一直趁，伊已無生日本，伊看著伊本買。哦，即看到老狗物件就比較愈趣味老狗。啊，你點聲？你個無相 country 啲可以咯。哦，我咧趣味，欸，這這毋是叫老狗咧？這毋是這毋是叫老狗咧？你名？你變成個老狗？小狗嘛？哦，小狗，我想你變成老狗，啊，是你隻狗狗帶，隻狗狗帶直直白。對啦，啊，是真啊，是對。小狗啦。哦，小狗。了，微微玩玩呢？你趁著第好的的的生日的 present 啥物？手錶。哦，手錶。嗯。了無毛白咧？喂，係咪 sorry？啊，等趁著第一暑假的的這生日的的禮物。禮物啊？嗯。啊，Armani Exchange Esprit 加啊 T-shirt 加這個係咪 New Balance 咯？T-shirt 啊？啊，Armani Exchange 較濟是 T-shirt 啊，我家己買 shirt，伊買 T-shirt 予我咯。了 Esprit T-shirt 咯。了啊，sometimes 是 FCUK 還是 Topman 的 jeans 咯。了加我 New Balance。哇，你跟你夠清，跟得百佳物件。我這這是我特特特到彼年我誠暑假嘛。哦，了了啊，就博咧，就博。哦，我嗰次是去食啦，食食食好料咯。哦，你不是夠食啦？你當今較濟去食咯。我是啊。較食啦，特別等我 OK，咱講看，咱講看到底咱去食啦，maybe 咱講看，咱去暑假生日是去佗食，咱咱會使去遐邊咯。欸欸，等下，媽咪，媽咪，快餐店，媽咪，紅毛尿尿，走起來。媽咪，我問你，啊，這个 Pulau Tikus 誒，馬大寮對面的鴨肥閣有哦？哦，無食啦，無食啦。哦，無食啦。講伊個青青，伊個番椒青色的啊。哦，無啦無啦無啦。哦，無了啊，因為我愛喎，我頂次從遐想著了愛喎。啊，國金橋有番椒青啊。哈。特別較好食，為這個馬大寮對面的哦，就是嗰啲李沙路對面的。哦。啊，佢是一間店，啊，我翁佢請會啊，啊，伊伊做卡車店，伊比較貴。哦，叮當沙飯的位啊，珍妮的沙飯的位。依家落去，依家來便店咯，啊，伊個叉燒飯是 one of the one 我共你講的咯。哦。有青色番椒的。哦，I see, I see, I see. OK, OK，嗯，哦，我知你講佗落啊，OK, OK。我係你，就是講叮當，欸，我係你一間個咩香港的咩咩，我我咩咩香港一個我咩芋角，毋是芋角，毋知咩角的啊？啊，叫旺角，旺旺角啊，旺角啦，旺角，芋角，啊，旺角咧，點三嘅，點三嘅芋角，旺角一邊嘅，哦，啊對。哦，我欲去食過，我欲去食過。伊是毋是伊隻手臂伊拄逼，伊是一个 gas 的桶的啊？啊，成個是的呢。伊都頂的，伊拄我會記。啊對，伊拄逼的，伊是一個 gas 桶的，我會記我捌食過。哦哦哦哦，啊好食，阮那邊。啊你 OK 咯。頂二日啊，阿本地愛帶紅毛尿尿去食嘛，然後 last minute 去食果園去咯。哦哦，果園好食哈？欸，來果園呢？果園貴哦哈？貴，果園貴哦。你買啊買啊買啊！真正貴啊！真正好食咧。真正貴，果園真貴。 OK OK OK，買買買。特別紅毛尿尿真喜歡食喎。啊，不要緊啦，我我家己傾食是往去，我正日就是人去。咪去上貴位啦，你一人去。無，咱正日啦，正日咱家己去是。家己去了緊啊！啊，正日咱家己去是使。了了。阿 John 啊，Facebook 啊。哈。阿三阿三哥愛食 cake，伊講 on your birthday。我愛食 cake 呀。會使會使。啊，了有一個人多多米雕，我毋知住住來啊。啊，這是番仔羹。哦，番仔羹，番仔羹，去關仔角會喺還是關仔角會巴東食物件？哦，關仔角巴東是佗落？關仔角有巴東，哦，彼個舊關仔角。舊關仔角彼邊食我食蚶的有啊？咩等這出名蚶？伊伊紅燈的蚶真好咧。啊，放喺有呢咩土豆，可能會 sauce 呢。我哋揾菲律賓人後尾啊，哋揾菲律賓人後尾是毋是？咱會使做頭食。哈對，你我個使做直接欲參加，阮去落檳榔福建的頭食的節目，會使對阮去。欸，你家直直講個未？我愛。哈，直直你是直，你是直直。無無毛病啊？無病啦。哈，會使會使。啊，一幾步的嘛。欸，你毋是對對內，你就咪對對內較濟日淡薄，因為我人我按呢欲落隻幾若集來講，一日袂使食四頓嘛，食熬，所以就袂成個。會使會使，我食對內。咱使咱使講啦，三日內面曉咱去。哦，感謝感謝感謝。咱三日內面曉，咱講三日還是四日，咱去落較去遐不相不相位落，咯一日咱會使落兩頓嘛，at least。啊對。啊。嗯，欸，我無放假喎，that time。你提 leave 會使哦。會使。我哎呀，你袂記咩？你拄好是破病嗎？三個月是破病。三個月。我我講我係破病一禮拜咗啦。會使會使。你是直接啊暗暝啊，逐逐日的暗暝會使去揣物件食咯。我我有查某，我人有查某的病會使破病七日的嗎？哦，對對對，我袂使 BMS。欸，你講你講啊，特別不要緊咯，啊，微微話若是你袂去來講，早起袂去是我落咯。啊，我使去落咧，予你 edit 嘛。你個咧人做工本啊。啊，咱使去食，嗯，了不過使去烘焙人，特別毋知樣予我烘焙啊，嗬。那我人行 shift 咯，我人早起我人起咯，了會話我放工咧，一日波啊，啱未？對對，了了，啊，微微話我你較彼个米湯加啊，即大連講講來落，我欲參名劇本。會個。嚇，你計講啊，你計講。嚇，會使。嗯，OK 啦，咱教教師啊，咱教教嗱教師，咱佢會講較較 detail 淡薄，咱是講咱欲對話嚇，到底檳城尤其是啊，是欲知講我其實對的時，咱會使去對 Twitter 地好咧，因為我顯示報告物件，咱顯示會知啊。啊，twitter.com/ 啊 John Ong，攏敢若有 Twitter 嘛嗬，無毛白我對你本啊，攏個直接啊，大伯有 Twitter。欸，死我無啊，欲去 register 咧。係使使使。有 Facebook 呢？register 咧，面冊面冊面冊有啲顯示成個話有有那有小單物件講我就講啊，好啦，一落就直接欲對掉，我咧行落使去啊，即 Twitter 位，若是有 account 就使對咯。當基本你一人有咧 smartphone 嘅咧，應該就用嘅啦，Twitter 頭，嗬。會使。嗯，知啦。了，微微話嗎？你個搞安排下。好會使。安排安排，加金配加金配。OK，感謝感謝各位聽眾嘅收聽，這禮拜了閣有，欸，紅本娘娘斷起啊？好啊。哦，我哦哦，我頭先嚇，了了啊啊，媽咪你老掉啊，若是你有閒，我確定接誒，你去下禮拜時我欲講啊，真正會食物件。OK，感謝各位聽眾收聽，下禮拜咱個來再見，各位聽眾講拜拜，拜拜。拜拜。哎呀，死，sorry，綁到先。OK OK，來個，拜拜，過個一擺，拜拜，拜拜，拜拜。